ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఒత్తు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటారు అక్షరము జా ఇది జా దీర్ఘము జా అక్షరానికి ఒత్తు ఈ విధంగా రాయాలి జకా ఈ అక్షరాన్ని ఇంగ్లీష్లో కే ఏ విధంగా రాయాలి ఝ అలాగే జా అక్షరానికి గావత్తు జా అక్షరము జాకి గావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే ఏ జ్గా ఈ విధంగా రాయాలి జా అక్షరము జా అక్షరానికి గా ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే జీ ఏ జ్గా అలాగే జా అక్షరము జా అక్షరానికి చా ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని జే సీ హెచ్ ఏ ఏ జా అక్షరము జా అక్షరానికి చావత్తు ఈ అక్షరాన్ని ఇంగ్లీష్లో ఏఏ ఈ అక్షరాన్ని పలకడం మనకు నోరు తిరగదు కొంచెం కష్టంగా ఉంటుంది జాకి చావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఈ విధంగా జేసిహెచ్ఏ ఇలా రాయాలి ఇక్కడ చూడండి ఇది జ అక్షరానికి కావత్తున్నాం కదా ఇప్పుడు ఒత్తు కావొత్తు ఇచ్చామనుకో ఒత్తు కావత్ అంటే ఇలా రాయాలి అప్పుడు ఈ జ అక్షరానికి ఒత్తు కావొత్తు ఇడిచాం కాబట్టి ఇక్కడ హెచ్ వస్తుంది జేకే హెచ్ ఏ ఏ అలాగే జ అక్షరానికి ఒత్తు ఘావత్తు ఈ విధంగా రాయాలి ఇక్కడ జా అక్షరానికి ఒత్తు గావత్తు రాశాం కాబట్టి ఇక్కడ జీ పక్కన హెచ్ వస్తుంది జే జీ హెచ్ ఏ ఏ ఇట్లా కొంచెం గట్టిగా ఒత్తి పలకాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటారు జా అక్షరానికి జా ఒత్తు ఇలా రాయాలి జా అక్షరము జాకి ఒత్తు ఇలా రాయాలి కొంచెం గట్టిగా ఒత్తి పలకాలి జా ఈ అక్షరాన్ని ఇంగ్లీష్లో జే జే ఏ ఏ జా ఈ విధంగా రాయాలి అలాగే జా అక్షరానికి ఒత్తు ఒత్తు జ అక్షరము జ అక్షరానికి ఒత్తు ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని లో జే జే హ్యాచ్ ఏ ఏ ఈ విధంగా రాయాలి జా అక్షరము జా అక్షరానికి ట ఒత్తు ఇలా రాయాలి జ్రా ఈ అక్షరాన్ని ఇంగ్లీష్లో జే టీ ఏ ఏ ఝ ఈ విధంగా రాయాలి ఝ అక్షరము జాకి టావత్ ఇలా రాయాలి ఇంగ్లీష్లో జే టీ ఏ ఝ ఇట్లా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు అక్షరము జా అక్షరానికి ఒత్తుఠాయ్ యొక్క ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే టీ హెచ్ ఏ ఏ ఝా ఇట్లా కొంచెం గట్టిగా ఒత్తి పలకాలి ఝ అక్షరము జ అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి ఝ ఈ అక్షరాన్ని ఇంగ్లీష్లో జే డి ఏ ఝ ఈ విధంగా రాయాలి అలాగే జా అక్షరానికి ఒత్తు డా యొక్క ఒత్తు ఇలరాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే డి హెచ్ ఏ ఏ రాయాలి ఇక్కడ మామూలు డా ఒత్తు వచ్చింది కాబట్టి ఇక్కడ డి పక్కన ఏఏ వచ్చింది ఇక్కడ ఒత్తు డా యొక్క ఒత్తు వచ్చింది కాబట్టి ఇంగ్లీష్లో డి పక్కన హెచ్ వస్తుంది జేడిహెచ్ఏఏ ఝ కొంచెం గట్టిగా ఒత్తి పలకాలి ఇప్పుడు మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు జా అక్షరము జా అక్షరానికి అనావత్తు ఈ విధంగా రాయాలి జనా ఈ అక్షరాన్ని ఇంగ్లీష్లో జేఎన్ ఏ జ్ఞా ఈ విధంగా రాయాలి జా అక్షరము ఈ అక్షరానికి తావొత్తు ఇలా రాయాలి జా అలాగే ఈ అక్షరానికి ఇంగ్లీష్లో ఏ ఏ జా ఈ విధంగా రాయాలి జా అక్షరము జా అక్షరానికి ఒత్తు తా యొక్క ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే టీ హెచ్ ఏ ఏ ఛా ఇక్కడ మామూలు సాధారణ తా ఒత్తు ఇలా రాయాలి జేటిఈ ఒత్తు తా యొక్క ఒత్తును ఇలా రాయాలి ఇక్కడ టీ పక్కన హెచ్ వస్తుంది హెచ్ఏఏ ఇట్లా కొంచెం గట్టిగా ఒత్తి పలకాలి జా మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఎలా రాయాలో ఇక్కడ తెలుసుకుంటున్నారు జా అక్షరము జా అక్షరానికి దావొత్తు ఇంగ్లీష్లో జే డి ఏ విధంగా రాయాలి అలాగే జా అక్షరము జా అక్షరానికి ఒత్తు ధా యొక్క ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని లో జే డి హెచ్ ఏ ఏ ఇట్లా ఒత్తి పలకాలి అలాగే జా అక్షరము జ అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని లో జే ఎన్ ఏ ఏ జ్నా ఈ విధంగా రాయాలి జా అక్షరము జాకి నా ఒత్తి ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే ఎన్ ఏ ఏ జ్నా ఇలా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు జా అక్షరానికి పా ఒత్తు ఇలా రాయాలి జ్వా ఈ అక్షరాన్ని ఇంగ్లీష్లో జే పీ ఏ జా అక్షరము అక్షరానికి ఒత్తు పా యొక్క ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే పీ ఝా ఈ విధంగా కొంచెం గట్టిగా ఒత్తి పలకాలి జా అక్షరము దీనికి భావత్తు ఇలా రాయాలి జ్బా ఈ అక్షరాన్ని ఇంగ్లీష్లో జే బీ ఏ జ్బా ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు జా అక్షరము జా అక్షరానికి ఒత్తు భా యొక్క ఒత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని జ్భా కొంచెం గట్టిగా ఒత్తి పలకాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో జే బి హెచ్ ఏ ఏ జ్భా ఈ విధంగా రాయాలి జా అక్షరము జా అక్షరానికి మా ఒత్తు ఈ విధంగా రాయాలి లేదా జ అక్షరానికి మా ఒత్తును ఈ విధంగా కూడా రాయవచ్చును జ్మా ఈ అక్షరాన్ని ఇంగ్లీష్లో జే ఎం ఏ జ్మా ఈ విధంగా రాయాలి జా అక్షరము జ అక్షరానికి యావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని జా అని చదవాలి ఇంగ్లీష్లో జే వై ఏ ఏ జా ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు జా అక్షరము ఈ అక్షరానికి రా ఒత్తు ఇలా రాయాలి దీన్ని జ్రా అని చదవాలి లో జే ఆర్ ఏ ఏ జ్రా ఈ విధంగా రాయాలి అలాగే జ అక్షరము జ అక్షరానికి లావత్తు ఇలా రాయాలి ఎల్ ఏ ఏ జ్లా ఈ విధంగా రాయాలి జా అక్షరము జా అక్షరానికి వావొత్తు ఇలా రాయాలి జ్వా ఈ అక్షరాన్ని ఇంగ్లీష్లో జే వి ఏ ఇలా రాయొచ్చు లేదా ఇక్కడ వి బదులు డబల్యూ కూడా రాయవచ్చును జే డబల్యూ ఏ ఇలా కూడా రాయవచ్చును అలాగే మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు ఆ అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు ఇక్కడ జ అక్షరము జ అక్షరానికి సావత్తు ఈ విధంగా రాయాలి ఝ ఈ అక్షరాన్ని ఇంగ్లీష్లో జె ఎస్ ఏ ఝ ఈ విధంగా రాయాలి ఝ అక్షరము ఝ అక్షరానికి సావత్తు ఈ విధంగా రాయాలి అలాగే ఝ అక్షరము జా అక్షరానికి ఒత్తు అంటే శనివారం అంటాం కదా ఆ శా ఒత్తు ఇలా రాయాలి ఈ రెండు అక్షరాలకి ఇంగ్లీష్లో జే ఎస్ హెచ్ ఏ ఏ ఈ విధంగా రాయాలి జా అక్షరము జాకి ఒత్తు ఇలా రాయాలి జా అక్షరానికి శావత్తు శావత్తు ఇలా రాయాలి ఈ రెండు అక్షరాలకు ఇంగ్లీష్లో జే ఎస్ హెచ్ ఏ ఏ ఈ విధంగా రాయాలి జా అక్షరము జాకి క్షావత్తు ఈ విధంగా రాయాలి ఈ అక్షరానికి ఇంగ్లీష్లో జే ఎక్స్ ఏ ఈ విధంగా రాయాలి ఘా ఘా ఇంగ్లీష్లో జేఎక్స్ ఏ